พามาเบิ่ง เฮ็ดจั่งใด เขาก็เจ้ากำลังสิติดตั้ง กำลังสิมาเจาะน้ำบาดาลอยู่นา เบิ่งเลย ตั้งแต่เริ่มต้นเลย เขาเจ้าเฮ็ดจั่งใด มาเบิ่งกันน่ะ เถียงนาน้อย น้องชายอยู่ เบิ่ง โอ้ย คือบ่ให้ดันดินขึ้นไปใส่ให้โลดว่าหั่น เอา โอ้ย อยากให้ลูกน้องออกแฮง โอ้ย ก็บ่ให้ดันใส่เนาะ อ๋อ ไม่ต้องตัดมาพี้อีกนะ ใส่ เอาสระขึ้นมาก็ได้ โอ้ เออ ผมเฮ็ดเป็นหม่องต้องลองแรกไปนะครับ โอ้ เอา สันมีหยังให้เฮ็ดเอิ้นใส่เลยเด้อ เอาไว้ยากครับ ผมสิว่าไปแบกบักจกมานี่ซอยกันที่บ้านละ ก็แบกมา ขอบักจกที่ว่าดวงนี้นะ บ่แห้ง อันนี้บ่ ป๊าด ดวงน้อย ใส่แรงงานหลายคนอยู่ตอนนี้เนาะ หลาย สามคนพอดี ครบบ่ พอบ่ เอาอีกบ่ สิเป็นลูกทีมให้ บ่ครับ ถ้าเฒ่าแก่สิได้หนีอยู่ครับ พอได้ตัดค่าแรงลงอีก ก็ได้เฒ่าแก่นี่เลยครับ อันดับแรกนี่เลยเนาะ เห็นบ่ อ๋อ เสียมันเป็นอ่างน้ำก่อนบ่ ครับ อ่างน้ำวนครับ อ่างน้ำวนติ โอ้ มือกรีดรถไถก็กรีดบ่คล่อง จั่งซั่นล่ะ โอ้ คือว่าผ่านอยู่ครับ ตัวนี้บ่คล่อง ใส่ได้อยู่ครับ ติ ลูกทีมอันผู้ไถให้เขาบ่อยู่ เขาไปยิงนกยิงหนูอยู่ สำรองก็โอเค ผ่านอยู่ ขออนุญาตถ่ายวิดีโอหน่อยเด้อ ครับ ไลฟ์สดจักบาทก่อน ฮะ อันนี้ตอนเริ่มต้นเลยเนาะ เฮ็ดแบบนี้เนาะ เบิ่งนี่กูว่ามันบางเบาลงแล้วเด้ รถคันนี้ โหกอีกแล้วไหม มันหนักย้อน แน่นโหกอีกแล้ว มันหนักย้อนไม้บ่ หนักย้อนหยัง แต่บ่มีก็ถึงย่างหาจนตาปิ้นมาดิ โอ้ ถืก หม่องเจาะถืกใจคักเนาะ ปานสร้างได้เลยเว้ย พากันกินข้าวไปบ่ใหญ่ หื้อเลี้ยงข้าวบ่ยาก กำลังสิเจาะน้ำครับ เจาะน้ำบาดาล เจาะไว้แต่ใส่อยู่ท่งอยู่ท่านี่ล่ะ โอ้ย ก็บ่ให้เจียดให้แล้วเนาะ วังหันก็เลยเนาะ บ่ โอ้ เป็นหลุมหลายอย่าง ทั้งหลุมผักชี ทั้งหลุมน้ำ อ๋อ สิได้แต่งอีกอยู่ แต่งคือเก่า แต่ว่าก็ยังไคแน่เนาะ เกตมาไว้ถ่าอยู่เนาะ ครับ แนวเลยนะ โอ้ย แดดก็แม่นแดดฮ้อนคักแน่เนาะ โตนเลยเด้อ น้ำบ่มีไม้เด้น้องสา โดดได้เลย โอ้ บ่มีไม้ขนาด เอา ก็บ่มีอีหลีปานใด น้ำกินเย็นๆอยู่พี้เด้อ กดโบกมือก่อน ไปอาบน้ำก็อาบน้ำให้แล้วเด้อ อ๋อ นี่ครับ ตั้งใจไว้เนาะ เครื่องนี้ล่ะครับ วมเทิงเจาะเทิงติดตั้งไฟให้มันประมาณ 20,000 กว่าบาทนี่ล่ะครูบา 20,000 น้อยๆ นี่ล่ะ สนใจติดต่อมาเลยเด้อ สิไปเจาะอยู่ไส เอาลูกน้องเพิ่มอีกบ่พ่อใหญ่ ผมสิไปนำ หรือมีแต่สิคัดออก ติ ว่าความมีสี่อยู่ครับ บ่ ภารกิจอันเรื่องเกษตรนั่นน่ะ กำลังเจาะน้ำจิ อยากจะเห็น ปกติคันละสองคนจ้ะ มีจักคัน มีสองคัน บ่ ทีมหนึ่งไปเจาะไสนี่ มาอยู่คันนี้เว้ย ไอ้นั่นเจาะคันพุ้น อีกบ่อหนึ่งอยู่บ้านใด คันหนึ่งเจาะที่บ้านโคก เจาะอยู่อันหนองแซงครับ โอ้ เจาะปลาเขาเจาะครับ มาแต่บ้านนี่ มาฮอดเพีย ทีมงานเจาะน้ำบาดาล ผู้ใดสนใจติดต่อได้เด้อครับ